ఫ్రెండ్స్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్ మనకి విప్రో కెరియర్స్ నుంచి ఎనీ గ్రాడ్యుయేట్ పూర్తి చేసిన ఫ్రెషర్స్కి అయితే ఉద్యోగాలు అయితే ఉన్నాయి. సో వర్క్ లొకేషన్ కూడా వచ్చేసి మనకు హైదరాబాద్ అయితే వర్క్ లొకేషన్ అయితే ఉంటుంది. సో ప్రజెంట్ ఉన్న కోవిడ్ వల్ల మీకు వర్క్ ఫ్రమ్ హోమ్ జాబ్ అయినా ఉండొచ్చు, లేదా మీకు డైరెక్ట్గా ఆఫీస్ మెయిన్ అక్కడైతే వర్క్ అయితే ఉంటుంది. సో కాబట్టి మరింత సమాచారం ఈ వీడియో అయితే మనం తెలుసుకుందాం. సో కాబట్టి ఫస్ట్ మీరు మన ఛానల్ని ఒకవేళ చూస్తున్నట్టయినా ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ అయితే చేసుకోండి. మరిన్ని అప్డేట్స్ మీరు పొందాలంటే అయినా సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఛానల్కి సంబంధించిన గ్రూప్స్ అయితే ఫాలో అవ్వండి. ఇక వివరాలకి వచ్చినట్లయితే మనకు విప్రో కెరియర్స్ కింద అసోసియేట్ ఉద్యోగాలకు సంబంధించి మనకు ఇవ్వడం అయితే జరిగింది. ఇక లొకేషన్ వచ్చేసి మనకు హైదరాబాద్ ఇండియా అయితే మనకు ఇక్కడైతే ఉంది. ఇక జాబ్ కేటగిరీ వచ్చేసి మనకు డిఓపి అని చెప్పేసి మెన్షన్ చేయడం జరిగింది. అలాగే దీనికి సంబంధించిన ఐడి అయితే ఇచ్చారు. ఇంకా దీనికి సంబంధించి జాబ్ డిస్క్రిప్షన్ కింద చూసినట్లయితే మనకు ఎక్సలెంట్ రిటర్న్ అండ్ వర్బల్ కమ్యూనికేషన్ స్కిల్స్ ఇన్ ఇంగ్లీష్లో రిటర్న్ అండ్ వర్బల్ కమ్యూనికేషన్ స్కిల్స్ అయితే ఉండాలి. అలాగే బేసిక్ కమ్యూనికేషన్ స్కిల్స్ విత్ ఏ ప్రోయాక్టివ్ అండ్ పాజిటివ్ అప్రోచ్ టు టాక్స్. అలాగే ఎమోషనలీ స్ట్రాంగ్ ఇన్ నేచర్, షుడ్ బి ఏబుల్ టు విత్ స్టాండ్ ఇన్అపరేటివ్ కంటెంట్ విత్ మెచ్యూరిటీ అండ్ ప్రొఫెషనలిజం అని చెప్పేసి మనకు మెన్షన్ చేయడం జరిగింది. సో ఓవరాల్గా అయినా చూస్తే మనకు ఇక్కడ ఎలాంటి ఎక్స్పీరియన్స్ అయితే అడగలేదు. సో ఇంగ్లీష్లో ఫ్లూయెంట్గా మాట్లాడగల వాళ్ళు ఎవరైనా ఉన్నట్లయితే ఎనీ గ్రాడ్యుయేట్ పూర్తి చేసిన వాళ్ళు అప్లై చేసుకోవచ్చు. ఇక్కడ ఓన్లీ గ్రాడ్యుయేట్స్ అండ్ ఫ్రెషర్స్ ఆర్ ఎలిజిబుల్ అని చెప్పేసి మనకు క్లియర్ మెన్షన్ చేయడం జరిగింది. ఇక రోల్స్ అండ్ రెస్పాన్సిబిలిటీస్ చూస్తుంది మనకు క్వాలిఫికేషన్ వచ్చేసి ఓన్లీ గ్రాడ్యుయేట్ చేసి ఫ్రెషర్స్ మాత్రమే అప్లై చేసుకోవాలని క్లియర్గా అయితే మనకు మెన్షన్ చేయడం జరిగింది. సో దీనికి ఎలిజిబుల్ అవుతారు, అప్లై చేసుకోవాలి అనుకుంటున్నా ఇక్కడ అప్లై బటన్ అయితే క్లిక్ చేయండి. క్లిక్ చేస్తే మనకు దీనికి సంబంధించి నెక్స్ట్ పేజ్ అయితే ఓపెన్ అయితే కావడం జరుగుతుంది. అక్కడ నేను ప్రాసెస్ కూడా చూపిస్తాను, అక్కడ కూడా ఎలా అని చెప్పేసి. అక్కడ పేజ్ అయితే ఓపెన్ అయిన తర్వాత మనకు మెయిల్ ఐడి అయితే అక్కడ అడుగుతుంది. ఫస్ట్ వన్గా మెయిల్ ఐడితో అవ్వాల్సి అయితే ఉంటుంది. సో ఇక్కడ చూడండి ఎంటర్ మెయిల్ అని చెప్పేసి ఇక్కడ మనకు అడుగుతుంది కదా. ఇక్కడ నా మెయిల్ ఐడి తీస్తాను. మెయిల్ ఐడి ఇచ్చిన తర్వాత మనకి దాని కింద ప్రైవసీ పాలసీ అని చెప్పేసి మీరు క్లిక్ చేస్తే మనకు ఆటోమేటిక్గా దాని అంతటి అనేది నెక్స్ట్ పేజ్కి అయితే మనల్ని తీసుకుని అయితే వెళ్ళడం అయితే జరుగుతుంది. సో కాబట్టి ఆ విధంగా మీరు మెయిల్ ఐడి ఇచ్చి దాని కింద ఆ యాక్సెప్ట్ ద ప్రైవసీ అని చెప్పేసి మీరు ఇచ్చేయండి. ఇచ్చేస్తే మీకు ఏమవుతుంది కదా నెక్స్ట్ పేజ్ అయితే మిమ్మల్ని తీసుకెళ్ళడం అయితే జరుగుతుంది. సో ఈ విధంగా మీరు అప్లై అయితే చేసుకోవచ్చు. సో నాకు కొద్దిగా నో ఇంటర్నెట్ కనెక్షన్ చెప్పి చూపిస్తుంది. సో ఇంటర్నెట్ కనెక్షన్ ప్రాబ్లం అవుతుంది కాబట్టి పేజ్ అయితే ఓపెన్ అయితే అవ్వట్లేదు. సో మీకైతే ఆటోమేటిక్గా ఓపెన్ అయితే అవుతుంది. సో కాబట్టి ఎనీ గ్రాడ్యుయేట్ ఫ్రెషర్స్ కలిగిన క్యాండిడేట్స్ అయితే అప్లై అయితే చేసుకోండి. దానికి సంబంధించిన ప్రాసెస్ అయితే ఇది ఫ్రెండ్స్. కాబట్టి ఈ వీడియో కనుక మీకు నచ్చితే ఒక లైక్ చేయండి. మరిన్ని ఇలాంటి ఫ్రెషర్కి ఉపయోగపడే జాబ్ డీటెయిల్స్ మీరు పొందడం కోసం వెంటనే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని ఫాలో అవ్వండి. థ్యాంక్ యూ.